అందరి సమాచారం న్యూస్ ఛానల్కి స్వాగతం. అమెరికా మాజీ అధ్యక్షుడు డొనాల్డ్ ట్రంప్ ఇరాన్ మద్దతుపర హౌతీలపై భారీ వైమానిక దాడిని ప్రారంభించారు. యెమెన్లో జరిగిన ఈ దాడుల్లో దాదాపు 20 మంది మరణించినట్లు సమాచారం. మీ సమయం ముగిసింది అంటూ హౌతీలకు స్పష్టమైన హెచ్చరికలు జారీ అయ్యాయి. మిడిల్ ఈస్ట్లో ఉద్రిక్తతలు మరింత పెరిగే అవకాశముందా? తాజా వివరాల కోసం చూడండి. అన్ని వార్తల నుండి రోజువారీ నవీకరణల గురించి మరిన్ని వీడియోల కోసం మా అందరి సమాచారం ఛానల్కు సబ్స్క్రైబ్ చేసుకోండి. అప్డేట్ను మిస్ అవ్వకుండా ఉండడానికి బెల్ ఐకాన్ను నొక్కడం మర్చిపోవద్దు.